nhớ dùng tới dùng phong dư sở đời nên cho và tế nhận đồ giá to xe và các ta toàn thiết yếu bác ổn đồ và các dòng tế tốt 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 bởi một chút cả dù dù cho yếu lìa sang cho yếu tốt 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 bởi chừng mua cho yếu nâng đau họ tốt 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 cho yếu là ổn chá cho rong cân gọi lý thiết và các sạp bố nâu chá nào hù nhắc hạ tốt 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 Facebook của tiên yếu bố nó có thả cũng mà khiến đau giá chá nào có nó tốt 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 trời đi cục bao ạ tần tạo em có chuyện khi em lũ mong à ở chá rong gọi lê ai có đứa chỉ bảo ta này rồi này ở chùa này cha có xả để tế chùa chùa nó có cần tới lo chế như hai lùm lo chứ ha như chỉ hai lùm mong này ha tôi tỏ chế cần tới lo là chế là như chỉ hai lùm mong này nè lâu tế tụi này khu giờ mong ai có giờ nô nữa là thảo có giờ hai lùm mong rồi nữa là chừng giờ lúc sửa xong tuần này thì có dù thiên nữ ở lên sớm mà thì hai lùm mong sẽ có chuyện mua để lên để tu dễ lại chỉ hai lùm mong này nè ok mà cũng mất thả đi nữa nó khi đâu có một nhóm đàn bò nhá cú chỉ bò này có tiếng nhau tiếng chấm bò đó có chuyện này có chỉ nhóm đàn bò này chả này có nữa nó bây giờ bò thì có gì nhóm đàn bò lắm ấy cái tiếng nhau tiếng chấm bò ấy có cái chuyện cần đâu có bò bể trong này có cái chỗ cần đâu hôn trong chỉ hạ chỉ nhóm đàn bò lắm mà ở chả yếu hai lô li nước chỉ tiền có lòng lên à bia hai lô linh đó mà trong cái lô tê mà chỗ chỗ yêu thải yêu yêu chỗ tao ăn thì bài bé yên bao để thầu cái một cần đó chỉ cái yên cần đâm lo nhau chỉ cần đâm lo suy chỉ yên hai lùm lo yên nhau đâm lo suy cái chỉ nhau đâm mong chờ chỉ tao mới lúc chỉ cần đâm mong nhau lô tê cả nè mà mất thải linh đó nó có cô hãy y lo lùa tiền có cần đó mà hãy sợ lê xin mà u cơ mà nó tôi đi một khi anh tới thì yêu trước chuyện áp không tới đi nhưng sao ta chơi còn tới chơi yêu chơi khi anh kia xin cũng chỉ ta tao hai thiên cho sư hư một khi anh tới chuyện áp không tới nữa nó chỉ thay tôi thì yêu đến chuyện bán tới thế nào vậy à một sao ta chơi còn tới chơi mình nhờ giàu chỉ bao chơi yêu hai đi cha chơi yêu giàu sư hư chơi yêu hai đi cha chơi còn lỡ quên đạo sư thì do yêu giấy tu nay khu khi anh tới professional ยายดูในคุกเห็นดาวเฉ่งเจ้งเตี้ยรัวมั่วรัวรักการนิจาก็หมกเพียรีรัวตุรักการดูสินะเอจีรงเลยก็เออยู่มวยอยู่จินจักรมวชิดองจินจักรมมึงเพียรดาวเออยู่เจริญมุติตัวเตะได้เต็มเรียมมูเจ้าดิ้งก็เข้าเส้นดอกมุซาตัดเจกันดาวเอโอ้จินจักรมก็พันดาวเลยอยู่ยักเพียรีจ่ายยักเพียรอยู่นะแต่นอกรู้จีนะเออรู้จีอ่อนเสียเออเมื่อถ่ายนี่เดี๋ยวนักเรียนก็ป้อก็ตัวขาเดี๋ยวก็มาหมกเพียนเถอะจะจิงตาพ้นเถอะเลยจอนหนึ่งหมกเพียนเถอะจิงตาพ้นเถอะจะนั่นในคุกวันเอซึ่งจีอาในคู่นะในคู่มาลอยยศจุงการลอยจอนโนบุลอยจอนเถอะลอยยศเพียนักเรียนเถอะมั่วโพบันซีว่าเนื้อรองอีจงเนี่ยจงซีรองเชียนเดี๋ยวนักกูจะทงในสกายนู่นน่ะอย่ารู้เปล่าเรียนตัววันที่ยี่ชงอัศเชียนหนึ่งกับเปล่าหนูน่ะกูอยากตัวถ่าจากอาโจตัวฟงชงว่าที่เจ้าตัวหนูน่ะจะให้ฟงชงเจน่ะหนูน่ะมาที่ป่อที่ฟงชงมาที่เจ้าตัวเด็ดเด้อตาจังตาจังฟงชงก็ตีลมลงชงอยู่ทู่หัดเดียหายมงโจโจเป้เราเชียเดียโจโจเป้หายมงน่ะกูไม่จอดรถเดินน้อไอ้ก็ตีเราใช้หายมงจะจบเป็นตัวก็ต่อเขาเป่าเนาะก็มุ่งใช้ตรงเดอร์หายมงจะจบเป็นระยะจะจบเป็นหายมงนี่ตัวยูทูอย่าตัวนอนนะเดี๋ยวตัวเข้าใจตรงก็อีจอบปงตอนจีสก็จะกี่เจ้ากี่เจ้าว่าก็มุ่งเขียนเดอร์ไอ้ก็ยังแบบสั่งเล่เทียก็มุ่งย้อนดอมบล็อมาก็ยังจีหายลุมงเทียมุ่งเขียนเดอร์mà chúng ta phong tử một khi đi chỉ để tệ đỡ tìm lìa xứ giờ khi chạy đâu con á phong sư phụ à chàng phong có giờ à này cũng khen tử rất là có giờ sư phụ à chàng này giờ thăng cua ô bóng phù thổ rồi phong rồi nô nô mà có khẩn chế tờ lo ô khẩn chùa tao vì đi cha cũng thiết tìm về thì có khẩn chế tờ lo khẩn chùa nó mà vì thế có hai cái chân luôn nó dục cái ta giờ อยู่กี่ตาคุณทุกปองก็จะละเต้กูเชื่อฟงโอเคแล้วก็ถ้าชิคก็มองเด้อโจโจเป้หายมองเลยอะหายมองโจโจเป้นอเทีย
ก็ที่ลิตต่อๆฮะเดียก็จะเกิดเจอเกินเจจะตู้อยู่ทุ่งเงาที่ฉลาดจัวแต่ฉันก็จะตุนจอว่าโจเป้จะตู้หัวจัวย่าชาเมกาเต้มก็เติร์จ้าไปหลังก็จีเงาน้องเรากว่าตรงก็ฟงช่องย่าทอก็นอตู้หายมองตัวจบเป้นาหายก็ช่องหายก็เทียกโคกเฮก็ตานอกูอยากก็เจกูสวยจันเดือดจันเดือดตรงไอ้กูชอบเฮียกูต้องมีกันเนี่ยรองเก้ากูต้องมีเนี่ยลุมมอกูต้องมีเนี่ยรองหายตัวก็กูเติร์ดสองหัวจัวมูหายต้องตีจากที่เราไม่ยอมมีกาไอ้เลยเตี้ยเลยเนี่ยด้าเที่ยเลยจวดไอ้ยานีนอกูอยากตุนจริงเจ้กูมุขเห็นเตอร์กูติดชิงอัพพอนเตอร์เอยาลีนากูตื้อใจให้ลุงมองมันดาบลาเนี่ยมากูเนี่ยให้ลุงบลาซื้อมากูอยากตุนใจเช่าบลาเต้เอแล้วมากูแต่ใจเอกูตูฟงช่องนาจีบปากอ้วนนั่งเลยเขียนแล้วก็ปากกูแดงเต้นั่นแหละเจเนี่ยนาวิเชียทัดต่อกูเลยมากันเนี่ยอยากก็สับปากกูอิมโฮโจเกอร์ไอ้กูรู้เจนด่านจูเจตัวโป้ไปอือด่านเนติกนงยังไอ้มาจ่อไปตัวกี่ตัวนกคือไปรอเสือไอ้เคียดก็นะก็เนี่ยกูชิบปากกามกูรู้เจมัวจ่อขัดตื้อเลยท้อกูเจเท่าเลยก็สวยนั่นเลยนะจ่อเจแล้วก็ปนเนี่ยยงด้วยอ่ะมึงเท่าเทียดด้วยนะมึงเท่าเทียดด้วยมาเราอยู่รถเชียเทียดเจอไฮโลไฮลูติเฉาเตี้ยยัวเต้าไฮลูรวมลงเตี้ยลงเต้าวัจจาก็ติดตัวลงไปจากตู้หัวจัวย่อมีการเต้นไฮลูเบาหนอก็จิ้มลงจิตเต้าเลยขอก็อย่าอยู่ลื้อนะเก่งเท่าหงเลยเก่งเท่าหงเลยกุญแจไงเดี๋ยวไปจากตู้หัวจัวย่อมีการเต้ไปถ้าไปจากลู่ตัวก็กุญแจไงเดี๋ยวเชียร์อีปัวฝั่งปัวยอแล้วยิ่งชาโจฝั่งปัวยอเนอก็ตัวฟงช่องในเชียนาที่ก็ตัวเขียขวก็จะเกินเจเยอะจีขวก็จะเกินเขียนดาวเขียนดาวเยอะจีขวก็จะเกินไฮลูบลาเยอะจีตาขวก็จะเกินมุขเขียนดาวเขียนดาวจีอาพอนดาวเยอะแต่นายเกินจำหมดก็ตัวแข็งเยอะนะจีจีเนี่ยก็ตัวถั่วเป็นยามิกาเตเยอะกูตื้อไฮก็เนี่ยก็ปุ่มว่าปอนเจก็ปกก็จะควรเจเนี่ยฟงช่องตอกูไฮตัวก็ไอเดียร้านนอตอกูไฮตัวก็ไอเดียก็อย่าอีตัวฟงช่องว่าเทียดเจอตัวยาตาลมากูปอหัดเดียก็ควรที่กันเจจะกูเดียฟงช่องมันจริงเจเนาะอย่าแต่สิถูกก็ละเต้กูจะเชียเนาะไอก็ตื้อได้เดตตาไอเดียมึงเยจับปืนนะย่ะย้อนเยจับปืนตื้อโจรรุ่นตรีนี่ก็ไฮลูป่านังป่าได้เลยก็ลักษณะก็เราไฮลูได้จริงเนาะย่อให้รู้จอดได้เชิมลงย่อให้รู้จอดหัวจมลงย่อจุดจิตสัตว์ต่อรู้ใจปืนต่อรู้ใจอยู่เฉยยุ่งกว่าเปลี่ยนให้ดีให้กูเชื่อให้อยู่ยิ่งกว่าเปลี่ยนตาอยู่มาละให้ป่ะไอ้อยู่ให้ได้เชิมเทียมลงต่อได้เชิมเทียมป่ะแต่โอ้ฝงช่องให้ย้อนนะป่ะก็ตุก็ตอกวีจากกูเทียเดียก็มันเทียเสดจวบก็ตอกเต้ากูรอรู้นอนหรอก็รอเต้กูรอรู้ให้เดียกูให้เดียตีเราสังลีเทียก็ปุ๊บต่อช่างเกอซาก็ขออัพพาร์ตเนอร์นั่นล่ะจีจวนลีตื้อป้าไทยไปจำพวกมีการเจมัวไอ้ล่ะนั่นก็ตื้อจังเสียชิโตก็จังเดียอิจฉาเดียยอมอิจฉาเดียจียอมก็จิตโตเดียก็ลาเดียก็ซาอย่าไปลีก็เทียจืดตัวเดียก็บอกป้องก็ย่อขัดตื้อก็ย่อรู้ได้เฉยตื้อฮะไอ้จีจังเนี่ยต่อก็ไปจำพวกมีการนั่นจะไปซาอีหลังอีดอนอีหลังเก่าดอนอีหลังอีปวดดอนล่ะจะมีกูเย็ดเทียย่อไปเฉลี่ยที่นายอมไอ้จะก็จิตเต้กูอ่ะก็จิตเต้กูเดียววันนี้นะก็มอไปเจอตรงมีกือนั่นนะย่ะฮะก็จิตเต้กูเดียวนี่จำห้องบล็อกห้องมอต้องไปเจอร้านป้ามีกือนั่นเลยจะก็จะเคลียร์ร้านนั่นเลยก็มาเที่ยวเจอจั่ววันนึงย่อก็บอกเขาลุ้นได้เข็มบล็อกชาวล้อลุ้นได้เข็มบล็อกเสียนี่ชาวประตูอีร้านปูตรงมีกือนั่นย่ะไอ้ก็ไปจำมัวเลยอ่าชาวผมว่าจะอีตูชาวอีคอป้าตรงมีกือนั่นเขาลุ้นได้เข็มบล็อกนั่นย่ะไอ้จักก็เจนตัวหายเนียนจักกังกาลีก่อนนะเจ้าก็บอกป้อเขากูหายเดียกับปู่ต่อเชียเทียสังลีเทียหลือจอแล้วที่ซาเนอะไทยไปจะพลูเลยวิ่งกันย่อมมีการเต้ก็บอกต่อเต้าเลยนั่นล่ะก็มาเทียเจอจั่วฮะตอนเต้าจะไปเราป้าเจตุจอดเหยียดเต้นสายจอดเหยียดเต้นนั่งตรงมอตรงกันย่อเต้นฉลาดจั่ว
这辈子把单弄没加了呀，没加下一两把那电影台北就没加了，要没加电了还电影道路工白电，没北就没没加，要没加台北的把了那呀，搞么的这多，大哥，侬那个么个还问你多，搞路绿个，多么个个其他都还那呀。得省路啊，搞么别的路好包还得，搞么这啥，么我都在你，在那都多见呢，给。有多么那有这点，古早早年天被古去暴露没干净，就要多在那有公墓天空那了古阴墓，那有公墓建庙了古阴墓，那有墓那去了古阴墓，就要去啥有公墓阿国是，哪哪，哎有正还得有你多么个正啥么东北人是，老那都要搞得多个呢，给，好多你没干这个正去啥多的，哪来，我能，老提他必须得么个拖。ก็ต้องป้องขนาดนะเจียนก็จึงตัวไปจะที่เราพังไม่กล้าเดียปล่าตัวก็จะก็จะเตะกูปล่าตัวก็ต้องตีอย่างนั้นตื้อกุนูก็จะเราหน้าเนี่ยจะก็จะเตะปล่าตัวให้เดียเนี่ยได้ให้เดียอย่าป้ามีกือไม่เย็นเนี่ยเดินจอมีกือถ้าชิมมาทอมีกือเติมเรามาจินด้านตื้อจะเนียนเจียมพังไม่กล้าได้ก็ให้เรื่องตื้อปล่าตัวในเรื่องตื้อเนอะเจียนก็ให้จะโตไปอ่ะก็เจียนชัวจะก็ลาหายอู้หายนอซะเนี่ยนั่งจั่วโตเตี้ยต่อกูให้ดูก็เดี๋ยวก็จะนางเฮียน่ะก็จะนางเฮียนยันแต่มององน่ะเยอะกูอยากจะเนี่ยจะเจียนแต่มององเจกูจีว่าฝงเคียนเต๋อเลยกูจีซากูจะตุกีตัวเราฝงเคียเลยฝงจั่วลิจั่วเสียกูก็เดี๋ยวนายคู่จั่วเจนางเฮียนจั่วใช่ไหมนะซีฟูจั่วเจมีหนวดจั่วใช่ไหมเดี๋ยวสิกูให้ดูก็เดี๋ยวเนี่ยเดี๋ยวจีจีกันเต๋อกันเต๋อแต่สิมีหนวดอยู่ตรงมีตุ้มหนวดเราอยากนายคู่เจนเจเจมีตุ้มหนวดยังอยู่เจนเจอ๋อเนอะเนี่ยที่จีป้ามันจีเจยังไม่เกิดเจนเจตัวแต่สิเนี่ยที่จีตุนัดต่อเสียจีไม่เกิดเกิดแล้วจังมันเทียดตัวอีนั่นในกูหายตัวเถอะตัวเต๋อกินยำห้องยันหมอองน่ะทอนเทียดหรือตู้เนี่ยนะในกูเถอะในจีไม่จะในกูเขียนเต๋อเนี่ยยกฟงอ่ะเชื่อไอ้ที่ตุนในกูยังเลี้ยฟงนะไอ้มุขเขียนเต๋อน่ะไอ้ฟงน่ะไปยังกินสมดุยังจะเจอสมดุรอเลยแล้วยาฟงจีได้เต๋อเขาขึ้นตรงรอที่ซื้อเอ็มฟงมุกเกินเต็มปลอน่ะตัวมึงย้อนนำปลอให้ลุงปลอมุกเกินให้เตียนนี่เกินน่ะเกินน่ะเอาจากตัวมุกเคียนนี่จะมีตัวมึงย้อนเตอร์มององค์ก็ไอ้เตียนนู้ใช่จะจีนฟงมาให้นั่นมันใช่ยุโรปชวนนู้เลยฟงให้เตียนฟงตัวเคียนนี่จะมีย้อนนั่นเตอร์มาฟงจึงอาพงเตอร์เคียนนะฮะโอ้กูต้องจีใช้ตากูมาละใช้โจโจเป้หายมองหายน่ะให้เตียนฟงมุกเขียนเต๋อมาฝงเปียเตี๋ยฝงมุขเขียนเต๋อมาฝงที่จึงอาพงเต๋อเขียนอะไรเต๋อเต็มเตี๋ยโจเนื้อเตี๋ยโจเซนโดน่ะฝงจากก็ชุดโตโตเมกาเซนโดน่ะเจ้าใช้เตี๋ยก็โจสันเขาเขียนน่ะเยอะก็โจเขาเขียนเตี๋ยก็มูเจก็จีเต๋อเต็มเตี๋ยมูเจมันซอเจจีมัวเนี่ยน่ะสกกรติพันจาเจเตี๋ยนี่เกิดน่ะเกิดมัวเต้น่ะเกิดมูเต๋อจ่าจอดที่ลงพุ่มเมกาเนอะเอ็นี่เกิดตานะเจ้ล้อล้อเจ้กูปลอกกูชี้ชงของเจ้มูปะปากับมูมีหวยมูรอเจ้านะเอ็มูปีกัดเตลุเตกัดด่านะเอ็ที่มูสวยจ้านะฝงว่าจะน่าเสียวีเดียฝงที่จึงอาพงเต๋อแน่เอ็ฝงจะปุ่มเขียนเต๋อเลยที่ฝงจึงจะให้ลุงมองเทียนอะไรให้ลุงปลอกได้ซึป้าฝงจำมัวลูฝงลูกูมาป้าก็จำหมดทั้งกูลองตัวเบอร์โจโจเป้หายมองเลยหายมองโจโจเป้นะมองกันตัวตาเจกูที่สารป้าก็นอชัวร์เลยยาก็ล่ามันเป็นเต้นตรงยามันนอวันนี้นะก็เตยหิวเลยเจยักษ์ขาดตลาดโยเกียกูรู้ชมเบอร์เลียเจปอดถึงขันโยซึ่งตาเขาได้โจเลยดอกงจนดอกคนหนุ่มตาดอกเจโตเกดีเตอเชตเกลอเจลาปื้ดที่ต่อจ้าซึ่งมันจงดัวเยอะกูมาปักกระจมวงโอ้วันจักรเทียตัวถาดตอนเด็ดต่อก้าตรงนี้จะนั่งจีสืบปัวเยอะยศตัวลิตรเราเยอะหายแน่ยศตัวตัวกับเจ้าล้วนลู่ยันเจนเจกับเจ้าล้วนชายเอยูยาอิตูในคุกเขียนเต๋อเราจะยูยาอิตูซิฟุอาจารย์ยาอิตูทั้งครูเราจะได้จีเตียว่าจะอยู่ปัสสาวะมุกเกอร์ยาล็อกเฮติมิตุมีอยู่เกจเซอร์เกนเจว่าจะก็เที่ยวถ่ายรูตอนเตะตากาเยอะเต
tế kế khiến đó khiến đó ứng đầu có bế tư chú tông môn nâng có khía lý có đô tế chờ. Nà. Giờ lý ứng đó, có mà thế lý châu tì cũng một tìm bình nha, có mà thế châu chùa. Có phí lo lùng nó thế bao giờ? Thế phí lý oa nè nà giờ hai mong trò dù bế mong có hai hùng. Xí nâng nà phùng ơ phùng ơ. Nhiều thế chỉ dù có trò nó tựa giờ. Cú xa tìa dùng nó tỏ cá mà lỗ nhô lý ạ. Ô dạ cho mong nhau tích là chùa sẽ được cô tôi thả dụt thu ta sử dụng lấy cô tôi thả cái cân là sẽ được cô thả dụt lụ thế có dạ dùng này có thả dụt cân trở là ô dạ có dụt thả tô nè gì chứ tờ luôn thả tô bư ô luôn lì lần khẩn là dạ thì dạ cho dạ này cô thích cho dạ sư phụ ạ chàng là dạ ơ tự chỉ bông phụ thế ơ ạ chà tự dạy tù sư phụ ạ chàng khen tờ này ở nhà chúng ta lo thả tê ra, và yêu chùa lo mua thả linh chê chê, nó lại, họ yêu tự tìm linh chê nó là chúng mua thả chân lu chùa thế, nó lại, chỉ là nó chỉ, bê sờ đời thế này hai con à, phong, bê ôn năng nhỏ giờ mua sờ bê bao tủ tủ yêu thu hai con là xe qua đâu con là gì lại, bông chơi mua họ giờ, tao qua đâu con thì, xe qua giờ tôi thả yêu thu bê mua cái thả thảo gặp khó là chứ. Cái đó của thì thông nhiều nước nói giờ tôi thả co cái gì thả mà cho à có cho là xuất chỉ thế vì thế nhưng tỷ co thế nè phòng quay được co ra và co tiền ý chỉ xong nhất mình cả tết thế cũng mà sao tụng bơi nhẹ chứ ra nó tự tụt khổ bên trong tủa nè thì giờ nó có tủa ra khả thân à tiền không mình cả mà nên đa plâu nhiều không mình cả đa chỉ có chỉ lấy tôi thả u thả nó thì có mà một khiên đầu một cần đầu mà chạy lao lùm mông là hai lùm blaser một khiên đầu là hai lùm blaser thêm một khiên đầu mà ơ chứ chỉ cần phong đặc khía thì thế cho khâu khía chứ nhà nó tệ đó tìm liệt chứ ô giờ đã học bộ lo bộ à thì các khiên đầu đi co chứ chứ phong lấy đã học bộ lo lấy đi à phong chung automatic ở bài nó sẽ là gì à? Lúa kỹ cho khiên tớ, lúa vô chủ mua phong tớ, khía bình khát bình tòn, ý nụ khía cho chung tư, ngây tư, trong nà hiền, có mua bầu muôn gì, mua chờ giới chờ trâu, mua kỹ mua đùa, mua khó bí mua khó sầu, ô nó hỏi gì à? A-U-M, mù bồn đã tiết hạ khâu lò chế tế đó tìm liệt cho khâu khía chế vì chi tôi khiến tớ lý có khía tế nó nửa chế bê là một cái thùa này tế nó có cho tôi hai có là à ồ chả nó xìa lư tế tìa phòng ư cũng bác cái xa mùa lô có bỏ phòng thiên này chẳng nhẹ chá chí nế bỏ bỏ ra và phòng ra video ấy phòng là rõ ớ cho lùa hệ phá nè nè hầu lúc tới chân bò loài vải pha bò cực kia cho loài pha để có rất rõ là phòng có sát xa thì ít cho cái là cái lúa có bao cho nên chùa chỉ có một rất rõ nên thì có một thả lên là chỉ lấy thì ú phòng xong mà kinh cửa thiên chế cửa nó chỉ lúa cho nên chế chế lúa bỏ có rất rõ lên là chỉ lúa thứ bao thì cho loài pha có rất rõ này tu sa lò sao là phòng có bao lên đó cái chùa là con chê là lúa chít chùa na, giờ biết cho nó chia sẽ biết những bao thì cho loài phát là cái tu sa nhẹ lò xơ na các bao, giờ chia có mua nhẹ là giờ tu sa nhẹ là mua được có xơ na giờ, giờ liên nó chỉ có thể liên cha mua chỉ dùng cho mua đặt tên nó chữ trả là mất có một lót cả lô chứ, có thể liên mua được tế tớ, nó xơ na, ha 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 ha, ô, chỉ muốn chia chỉ thông cái là hai tu phòng nó lại nên một sai phòng soi ở soi loài phá hai phòng mới tế tới ta là ca trìa là gì chân thi chân bó là gì à cho là cho nó xuống địa chỉ mà muốn tế tới đi ô này nó lấy tiền rồi xuống rồi à tiền rồi xuống mà lấy là tiền đó nè à mà muốn tế chỉ mà muốn mua cho sạch tông được trả cá một đôi sủa gì lấy muốn mua một đôi bồ lì sát cái bồ lì sát mà trả cá cho một anh chúa đùa chỉ mà qua đùa soi phá tôi mua của nó xưa chị nó chị nhà tôi xa là một xía tề loài pha này tôi bỏ tờ xó xử nè nhau tề tề chờ là chùa cho tôi xa nhà nhiệt xía loài pha là tôi muốn đề tàu cho một lo cả lâu ít cho nè chừng trộn tờ hồ lực căng nè
phong là cho bao ngàn nó cho gì là tàu cho nó chỉ em mua cho nên tôi sai nhiều là mua đồ phong là à chỉ lên đó là như em mua cho phong tiền phong nhiều dư ấy qua hồ lửa nhớ trâu à hồ bồ lì sàn nó chỉ in ra qua hồ lửa in ra tôi sa cho là trâu phong nó phong tôi sa trâu coi chỉ coi giờ tôi mua tàu mua như là ship phai tàu đơ này rồi nó tàu đơ mua như là chỉ cho ship phai nó ra mà họ thấy cho là chùa mà qua chỗ này cho phá lăng ngàn mà tu sát tài giò đó cho họ thấy cho là chùa nè in ra của họ lựa chỗ luôn mà in ra tu sát đi nó nên chính chân này chỉ tâm họ thấy cho là chùa đua nên chỉ bảo thấy chỉ thông được cái mà họ thấy cho là chùa nó chỉ muốn đâu bế bảo lửa mù đua là nè nè mà tỏ thế mà dục của ít lũ chế là mù gió lũ chế trong qua khơi là biết tuần nữa mà gió trong cổ và tôi lúc chế và dù là nhỏ kia mà thiên thì chỉ một tu sa hay là có chỉ gió chế để chỉ chế cho nên ai vô tôi không nên đâu một chế sợ đời cho nên phá ngàn nó luôn không có một quả ta chỉ trộn tu chế phá ngàn hoặc tu hoặc chế thì có chừng tu nhẹ thế nó nè cho nên là liệt rồi thì tu sa tỏ tê ta chỉ tiết tiết tiêu nương thiết đó nó nè à họ dùng ô lửa trâu sủa rồi trong lò là gì ạ mua hồ lửa trâu lợi lúa tôi cho không đợi chi nhỏ chứ sẽ bỏ tiền ở trong nhà nhà thế đó nó sẽ là ấy là nó là phòng bỏ cái tiền kế nó có qua lên nó đâu sổ có chua chứ bây tôi bao hả tiệ cho nhiều sỏi pha ở con ngà lòi tiệ ý cũng mà này vô cho nó cho mua mua mà tông cái khứ nhẹ khứ nó tiền nè khứ nhẹ khứ đi con mà ta sĩ cho nhiều lòi pha thì coi là nhẹ lò nè yo có chữ ta tốt thả có chữ kiến dây này phong phong quay có tiết tiết có tốt lông có chữ chữ thả nó vậy nè tiết chữ bốc bông có phù nè bê tiết chữ hai có nữ chìa thì bên nhau bên lãnh dụng có hai có nè phong có tốt hai cho cháu đồ bê tê có cho cháu lù đồ bê hai có thì phong cú tụ thông ni nó cũng cú chỉ tao là tao là hay coi thế đi á, tao chỉ có tao hay tao sâu hay tao rồi họ mình mừng rõ ha ya. Thiền thi thì cho tu hoa chùa nhà mình cả tê nhớ lịch cú nó hay ra từ chỉ ra đâu có thế cú hay ra từ đâu có các cháu tua tê coi tao tua tê để thông ni các nụ cú lo nó mà yali nó lo nó yali nó lo nó yali nó cú ra video rồi ta nó cú nụ co nè cú hay co mà giờ cú để plau tu cái hay này lưng từ nè ok cho nó sẽ thế à ấy ở lên nó bê mong mẹ cả nó bê tự mua bê tụ ba thế tự lô lịch sinh thế cá bù lô tự ba chỉ xài tiền lấy nhau mẹ cả tê chỉ lấy ba lên nó chỉ tự ba mong mẹ cả ba là thiên ta à ấy ở lên con mong bò nè nè mong bò nè ba tổ chơi lăng có tổ kinh này có ba bao chơi có tổ ba chít to có ba bao to ở sẹn là bê sẹn thế nữa chả có chút tê cho nó ở lên mì cừ nè nè chơi tụ mong bò ba đồ có bao bao chả nó có chút tê nè mà có tụ phòng có chữ tê của cha lu nè chỉ có gì là hai liên nó thế này gì tao cũng mất tiền có tiền thì có thể chơi chùa nè phòng có gì là tê thì mất sao mà trong đây cô giờ đi thông này có hai thế là mà anh chị thì chỉ giờ thế cũng mất sao họ chỉ giờ thế ô phòng ở phòng ơ ba cái sao một hồ vậy cô sai thì có đặt cái chế ý vấn thì sao tôi thả YouTube rồi mù bư cho hồng dung chứ xe xa xa xe cái mù nọ chua có tờ nhu là yếu mù nọ nè nọ chôn dỗ nhẹ là xì yếu mù nọ chôn bảo lia bê hò nọ hòa yếu bê hò nọ gà chì gà nọ chì ô tư trong mù xa lì ô văn thị ê tì đặc là xa thì thông nì hai cú linh tớ nè ấy cú yếu mù xua cho tư gà cháu mù hai gà mù mì gà cháu tật tật trà cú lợi nè gà lợi hóa tốt bắt cháu cú thịa lợi cháu hai cú lợi cháu hai cú tốt to thịa á cú thịa tí tàu hó chả biết cho mông bò chung mô tư bác cú lợi nè mông bò chung hai cú dì thịa ấy yếu lên nó cho mông mì gà thịa mông lửa tích cho hai cú xa đỡ hai cú nó cú bò yếu lợi nè ไอ้ตีตะกันนุก็เนี่ยป้อนเนี่ยเท่าไหร่ยะนุก็เนี่ยป้อนเนี่ยที่จะซิฟื้นเท่านั้นเดี๋ยวที่ก็เนี่ยก็มลงซ้อจะเริ่มกุนตัวตามหมดหน่อยกูปวดจังจังอันนี้นอนเจยังก็ตัวป้อนเนี่ยหายเดียวโอ้ต่อเลยมันก็หายแล้วก็เนี่ยหายได้นอนเนี่ยนอนตาเจ
ก็ยาตบเบาลงนะกูหายนะลูกก็เบาลงกิถาลูเทจิบป้องพลูเฉลยเทจิมั่วลูหายก็กูยาก็จีนหายเดียเขาจะจ่อหายกุ้งจีลาหายก็เทียฟงเออวีเดียก็ลงก็หายลูนหายเดียก็กังเดียกูตุ้ยชิสาหายก็เลยแต่สิ่งก็เนี่ยหายเหมือนมันจ่อจะร้องร้องมั่วกันเจ้าหงายาเจียนะเจกูจะจุ่มมั่วกันตัวเทียไอเดียตัวเนี่ยหายลูนก็เออเขาย่อเขาจีว่าเพิ่งมือหายเขาเนี่ยจีย่อซะเยอะต้องมากันตัวเท่าไหร่เขาจีย่อหายตรงนี้ก็หายเตี้ยปลาตุ่มของอเมริกาดาดาอยู่ที่จุดมุ่งจะการตัวลมเบย์อยู่หายได้จีน่ะนะอยู่มุ่งจะแก้มตัวเตี้ยปลาตุ่มของอเมริกาเจียอยู่หาตัวจิตตลมเบย์เทียอยู่หาจิตตลมเบย์อยู่จุดมุ่งจะการหายลมเบย์เทียยุ่งใช่หมดเลยอยู่ตัวถาปลาตุ่มของอเมริกาว่าได้จีน่ะนะไอ้กูจะลูกกูหายทุกก็จะหายลีนอนเนี่ยปองเจียนะเจก็จึงตัวเดียกเห็นเต๋ามาจุดต่างอันเต๋อเท่าให้ลุมปลองกูเท่าซื้อโอ้ยานะเจไปเฉลยที่มันก็ตัวโลก็มันจงนั่งโลเท่าจะตัวโลฟงโลไอ้ยานะกูตัวถากก็เลยนั่นแหละซื้อฟงให้ชาขนาดนั้นเชื่อจักก็มันนัดชัวร์เจปัญญ์มีอยู่หัดสอนยี่เท่าเจเราลุมมาให้ลินเต๋อรู้ก็ต้องใช้ชนะเยอะอยู่ก็จีเราอยู่ที่ป้อไอ้สัวโจรอาชาปกูตาเท่าเจแต่ผมเนี่ยก็รู้ลึกนึกอินโยจอใจนึกสาโตจีแล้วจ้ะไอ้กูถามก็เลยน่าซื้อยงเชียจะเนี่ยจะซีจะพงจะยืนในหม้อฝงช่วงซาซาตะกูเรากูเราถามเนี่ยก็กังเนี่ยเราตัวเนี่ยเฉลยตะกงน้องโอเคไอ้เป็นหมาชิ้นจีดัวเฉลยเนี่ยยงเนอะ